안녕하세요. 기발한 상상력입니다. 오늘은 아들이 만든 웃기고 재미있는 노래를 여기에 기록해 두려고 합니다. 준비됐어요, 아들? 뱃살 빼야겠다, 외식하지마. 뱃살 빼야겠다, 과식하지마. 뱃살 빼야겠다, 야식하지마. 뱃살 빼야겠다, 이 뱃살 좀 봐. 잠깐만요. 이 노래 제목은 뭐예요? 너무 웃겨요. 뱃살 빼야겠다? 제목이 그러면 뱃살 빼야겠다, 아니면 이 뱃살 좀 봐. 둘 중에 하나로 하면 좋을 것 같아요. 한 번 거기에 뭐를 할지 댓글에다가 알려주세요. 댓글에 알려주세요. 그러면 어떤 걸로 제목으로 할지 우리가 신중히 결정해서 정하도록 하겠습니다. 오늘도 좋은 하루 보내시고요. 요즘 벚꽃하고 개나리가 참 예쁜 것 같아요. 아들이도 우리 주말에 가요. 사랑해요, 아들. 네, 그리고 탄천 걸으면서 뱃살 빼고. 네, 주말에 꼭 하기 약속. 약속. 네, 지금 새끼손가락 걸었어요. 그럼 우리 마무리 인사할까요? 네. 네, 그럼 우리 다음에 또 봐요. 안녕. 안녕.